އިތުރު ބޭފުޅަކު ސުވާލު ކުރައްވަނީ، ޑޮކްޓަރަށް ދެއްކުމަށް 5:30ގަ ދާން ޖެހެނީ، ގޮއްސަ އާދެވެނީ މަޣްރިބް ނަމާދު ފާއިތުވާ ފަހުން. މި ހާލަތުގަ އިޝާ ނަމާދު ވަގުތު ޖަމުޢުކޮށް މަޣްރިބް ނަމާދު ކުރެވޭނެތޯ؟ ތި ހާލަތުގަ ޑޮކްޓަރަށް ދައްކާ މީހާއަކީ އެވަރުގެ ބަލި މީހެއްކަމަށް ވަނީ ނަމަ، އަޅުގަނޑު ލަފާ ދޭނީ މިސާލަކަށް އެމަޖެންސީ ހާލަތުގަ ދެން ދާނެ ދެއްތޯ؟ އެ ވަގުތު ހަމަ މިސާލަކަށް މީހަކު މި ހާލަތު އެމަޖެންސީ ވެގެން މި އެމްބިއުލާންސްގަ ގެންދާ ހާލަތެއްގަ ދެން އެމީހެއްގެ އިޚްތިޔާރެއް ނޯންނާނެ. އެމީހަކަށް ގިނަ ފަހަރު ވަށައިގެންވާ ކަންތައްތައް ނޭނގިވެސް ހުރުން އެކަށީގެންވޭ. އެހެން ގެންދެވޭ ފަހުން އޭނައަށް އެނގޭނީ. އެކަހަލަ ހާލަތު ނޫން ހާލަތެއްގަ އެމީހެއްގެ އިޚްތިޔާރު އޮތްޖިއްޔާ ހަމަ އަނެއް މަޣުރިބް ފަހަށް ލަސްކޮށްލުން އެޕޮއިންޓްމަންޓް. އެއީ އާއްމުކޮށް ޑޮކްޓަރެއްގެ އެޕޮއިންޓްމަންޓް. އެއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި މާލޭގަ ނޫނީ ރާއްޖޭގަ ބަލާލާއިރުގަ 6ކުން ފެށިގެން ހުންނައިރުގަ މަޣުރިބް ނަމާދު ވަދެފަ ވަރަށް ގިނަ ފަހަރު އެބައޮތް. އެކަމް ނަމާދު ކޮށްގެން ދެވޭ ވަރަށް ގިނަ ފަހަރު އަނެއް އެޕޮއިންޓްމަންޓު ދެމިގެން ދާނެ. އޭގެ މާނައަކީ ޑޮކްޓަރު އަދި ބަލާ ނުނިމޭނެ. އެހެންވީމަ ޑޮކްޓަރުގެ ނަންބަރު ބަދަލުކޮށްލެވިދާނެ ދެން އަންނަ ޖެހިގެން އިން ނަންބަރަށް. ނޫނިއްޔާ އަޅުގަނޑު ދަންނަވާނީ އެ ހާލަތުގަ އެ ކްލިނިކެއްގަ ނަމާދު ކުރެވެން އޮތީ އެތާ ކައިރީގަ ނަމާދު ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތެއް. ދެން ވެސް އޭނަ އެ ހިސާބުން ވެސް އެވެސް އެ ހުރިހާ ގޮތެއް ހުސްވެއްޖެއްޔާ، ދެން މަޣުރިބާ އިޝާއާ ޖަމާކުރުމުގެ ވިސްނުމުގަ މަޣުރިބް ލަސްކޮށްލެވިދާނެ.